พรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลนิตย์สิทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสะหลีสีจอมตอง พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อ ท่านเจ้าคุณ ท่านเจ้าคณะจังหวัดเจียงฮาย หลวงป้อท่านเจ้าคณะจังหวัดละปูน ตลอดจ๋นพระมหาเถระ ครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวในเครือข่าย ตลอดจ๋นญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก ตางวิทยุออนไลน์ ตางไลฟ์สด ตลอดจ๋นทุกๆ คลื่นความถี่ ทุกๆ สถานี ตี้ร่วมกั๋นลิงก์สัญญาณออกอากาศสู่ญาติโยมในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ปะกั๋นเป๋นประจ๋ำกู้เจ๊ากู้เจ๊า ตั้งแต่เวลา 6 โมงป๋าย เถิง 7 โมง ส่วนปี้น้องตางเจียงฮาย ก็ปะกั๋นกู้ค่ำกู้คืนเน่อ ต้องขออนุโมทนาบุญ ขอบคุณกับญาติโยมทุกท่านตี้ได้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด บ่เต้าแต่นั้นได้โทรศัพท์เข้ามาฮ่วมในรายก๋าน และตี้สำคัญได้มาแอ่วหากั๋น มาเยี่ยมมาเยือนตี้วัดวังสิงห์คำอยู่ตลอด ขออนุโมทนาบุญขอบคุณกับทุกท่าน ตี้สำคัญนั้นกราบขอบพระคุณกับต้านผู้อำนวยก๋าน เจ้าหน้าตี้ทุกๆ สถานีตี้ได้เมตต๋าถวายเวลาหื้อกับรายก๋าน ได้นำธรรมะมาเผยแผ่แบบปื๊นบ้านล้านนาสู่ศรัทธาประชาชน กราบขอบพระคุณกับต้านผู้อำนวยก๋านและเจ้าหน้าตี้ช่างเทคนิคของทุกสถานีมา ณ โอกาสนี้ตวย ปะกั๋นวันนี้ก็เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติ เวลาขณะนี้ 6 โมงป๋าย 6 โมง 12 นาที ใผยังบ่ตื่นยังบ่ลุก ตื่นกั๋นได้ลุกกั๋นได้แล้วเน่อ แสงเงินแสงทองจับขอบฟ้า บ่งบอกว่ารุ่งอรุณวันใหม่มาเถิงแล้ว นกหนูกาไก่ลงกอนลงฮังเซาะว่าหากิ๋น เฮามนุษย์เดินดินก็ตื่นกั๋นได้ลุกกั๋นได้ ตื่นเจ๊ามาทำกิจวัตรส่วนตั๋ว ล้างหน้าล้างต๋าแปรงฟัน จากนั้นก็ไหว้พระสวดมนต์ ตั้งจิตตั้งใจ๋ ฮอมจิตฮอมใจ๋หื้อเป๋นสมาธิสัก 2-3 นาที เปื้อจะได้มีจิตมีใจ๋ตรวจสอบ วางแผนในก๋านดำเนินจีวิตประจ๋ำวัน พร้อมกับเช็คความดี หรือว่าเช็คกิจกรรมตี้เฮาทำมาตั้งแต่ตะวามาจ๋นเถิงตื่นขึ้นมามีลมหายใจ๋อยู่ ได้หวนได้กึ๊ดเถิงความผิดพลาด หรือว่าความบกพร่องอะหยังพ่องตี้ทำไปตี้ผ่านไปในรอบวันตะวาตี้ผ่านมา อันไหนตี้มันบกพร่องก็จะได้แก้ไข อันไหนตี้มันดีก็จะได้เสริมเติมเพิ่มดีขึ้นไป เพราะฉะนั้นก็ขอหื้อญาติโยมศรัทธาเฮาเน่อ เตรียมก๋ายเตรียมใจ๋เตรียมตั๋ว ประพฤติปฏิบัติกิจต่างๆ ของแต่ละท่านแต่ละคนในรอบวัน และในช่วงนี้ก็อากาศบางวันก็เย็น บางวันก็จะเริ่มมอกอุ่นๆ อย่างวันนี้ตื่นเจ๊าอากาศก็มอกอุ่นๆ มอกสบาย แต่ว่าตางมลภาวะตางอากาศก็ยังอยู่ในขั้นสูงอยู่ หายใจ๋ต๋ามตี้โล่งแจ้งในต๋อนนี้ ดังตี้เปิ้นประกาศไป ถ้าเป๋นไปได้ก็งดเหียสักระยะก่อน ลองผ่อตางออกไปตางนอกบ้าน มันจะฮู้สึกขมุกขมัว เป๋นอื้อยื้ออื้อยึ่ง เปิ้นว่า หายใจ๋เข้าฮู้สึกว่าจะคันๆ แสบๆ แล้วก็ตางเสียง อย่างของอาตมานี่ก็เหมือนกั๋น เสียงก็แหบๆ แห้งๆ ไป มันประกอบกั๋นหลายอย่าง บ่ใจ้ไปโต้ษกับอากาศ บางครั้งสุขภาพร่างกายเฮาก็มีส่วน โรคภัยไข้เจ็บ โรคประจ๋ำตั๋วพ่อง มันผสมลงกั๋น เพราะฉะนั้นก็ขอหื้อญาติโยมตังหลายเฮาเน่อ ดูแลสุขภาพร่างกายหื้อดี หมั่นบริหารร่างกายพ่องเมื่อเจ๊า ลุกมาก็แกว่งแขนกา ยืดเส้นยืดสายพ่องกา ก็จะทำหื้อเส้นเลือดเส้นเอ็น มันได้ยืดเส้นยืดสายพ่อง ก็จะทำหื้อร่างกายเฮาอบอุ่นดีขึ้นเน่อ วันนี้ก็มาฟังกั๋นต่อในเรื่องของนางนวลคำ ซึ่งเป๋นเรื่องเป๋นจื้อของพระธรรมเตสนาปื๊นบ้านล้านนาเมืองเหนือ ตี้อาตมาภาพได้นำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟัง บางวันก็อาจจะมีเทปออกมาพ่องเน่อ อย่างตี้ได้บอกไป ก็แก่ต๋นแก่ตั๋ว สุขภาพร่างกายก็บ่ค่อยเต๋มร้อย บางเจ๊าบางวันก็ฮู้สึกมึนๆ เพลียๆ ไป ก็อาจจะหายไปพ่อง แต่ก็จะพยายามนำมาอู้มาเตสน์เป๋นรายก๋านสดๆ หื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น ในต๋อนก่อนนั้นก็มาเถิงยังตี้โพธิสัตว์เจ้าตังสองก็ได้หนีออกจากบ้านจากจอง โดยเฉพาะแล้วอยู่กับแม่น้า แม่น้าก็เดือดก็ด่าก็ว่ากั๋น บางเตื้อเยียะหยังก็บ่ถูกใจ๋ อันเนี้ยเปิ้นฮ้องว่าป้อน้าแม่น้าลูกเลี้ยงเอี้ยงคำ มันตึงจะเข้ากั๋นได้เต๋มร้อยนี่มันตึงยาก ตึงสองปี้น้อง หลังจากตี้ว่าอยู่ไปก็คงจะบ่ไหวละ เยียะหยังไปก็บ่ถูกใจ๋แม่น้า ป๋ายบ่ปอ ป้อก็ซ้ำมาฟังกำกับแม่น้า เยียะหยังไปแตนตี้ป้อจะแก้ไข แตนตี้ป้อจะบอก ป้อก็ซ้ำมาเป๋นใจ๋เปิ้นแหม ความตุ๊กข์ระทมขมขื่น ผสมจุ่มรุมรุมเร้า ตึงสองปี้น้อง คือทัสสวระกับสุรเมขะ ก็จึงปากั๋นหนีออกจากบ้านจากจอง เอาตังหน้าเป๋นไปว่าอั้นเต๊อะ เพราะว่าอยู่ไปก็คงจะบ่ม่วน ปากั๋นออกบ้านออกจองปุ้นน่ะ เตปาอาฮักก็ซ้ำปาหื้อเข้าไปตังป่าไม้ ในระหว่างตาง โอ้ ก็ฮู้สึกว่ามีความสุขขึ้นมาหน้อย ได้ยินเสียงนกเสียงหนู นกหนูกาไก่ ในป่าเขา บ่ว่าจะเป๋นนกหัวขวาน นกเอี้ยง นกยูง นกสะปะ ฮ้องม่วน เพราะในสมัยโบราณนั้น บ้านเมืองเฮา ถนนหนตางบ่ใจ้เหมือนบ่าเดี่ยว ก็ต้องอาศัยก๋านเตียว ก๋านขี่ล้อขี่เกวียนไป ใจ๊จ๊างใจ๊ม้าเป๋นพาหนะ ในระหว่างตางต้นไม้ต้นตอง ต้นตอก ก็อุดมสมบูรณ์ ธรรมชาติเขียวขจี ตึงสองปี้น้องก็ปากั๋นไป หิวมาก็เก็บผลหมากหลากไม้ ต๋ามในป่าเขาลำเนาไพรนั้นกิ๋นไปประทังจีวิต จ๋นกระทั่งบัดนี้ เข้าสู่ป่าไม้ไพรสณฑ์แล้ว เรื่องราวจะเป๋นจาใด ก็เจิญญาติโยมตังหลายได้ติดต๋ามฮับฟังพระธรรมเตสนาในเรื่องนางนวลคำในต๋อนตี้สี่เป๋นต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะถะโข สักกัสสะ ปันธุกัมพะละ ศิลาสะนัง อุณหากะลัง ทัสเสสีติ สาธะโว ดูราสัปปุริสะตังหลาย อันคะนิงหมายใคร่พรากป๊นเสียจากวัฏสงสาร ได้เถิงนิพพานเวียงแก้วเป๋นตี้แล้วไปลูน จึงกระตำบุญบ่ผ่อนตั้งแต่ก่อนปางหลัง หื้อได้ตานยังข้าวน้ำวัตถุพร่ำปัจจัย ฮักษาศีลใสห้าแปด ก๋ำหนดแขวดภาวนาต๋ามศรัทธามักใฝ่ต๋ามปฏิบัติได้ใฝ่มั่น แล้วปากั๋นถ้วนหน้าอยู่ถ้าฟังธรรม จุ่งดาจ๋ำติดต่อปางเจ้าหน่อบุญภายกับคำจายปี้อายตุ๊กข์ฮ้อนฮ้ายคืนวัน จึงปากั๋นละพรากหนีออกจากเฮือนต๋น ใจ๋เมาบ่นโศกกล้าเอาไปนาเป๋นไม้ลวดผันผายไต่เต้าเข้าสู่ป่าเศร้าดงหนา ต๋ามเตวดาเถื่อนทองหากจักจ้องปาไป ยามต๋าวันใสค่ำลาดาลับป่าดงตาล สองจอมขวัญไต่เต้าไปรอดเก๊าลุงคำ อิดหนาดนำอ่อนม้อยนอนแล้วก็ม้อยหลับไป จักเป๋นสันใดไปไปนา ขออดใจ๋ถ้าดาฟังบัดนี้แด่เต๊อะนา อะถะโข สักกัสสะ ปันธุกัมพะละศิลาสะนัง อุณหากาลัง ทัสเสสิ ยามเมื่อสองกุมารนอนเนา นอนปื๊นเก๊ารุงคำ อันว่าปันธุกัมพะละศิลาอาสน์แห่งเตวราชอินตา ปกติมาแต่ก่อนเตียนย่อมอ่อนสุขุมารก็บันดาลกระด้างฮ้อนแข็งค้างเสมอดั่งหิน ด้วยเตจะศีลปางก่อนแห่งสองน้อยอ่อนกุมาร และสมปานมากกว้างอันได้สร้างโดยตานขุนสวรรค์ตนวิเศษ ใคร่ฮู้เหตุขีญา จึ่งเล็งต๋าติ๊บส่องยังเขตห้องจุมปู พิจารณาดูเสี้ยงไขว้เถิงป่าไม้ดงดาน ก็หันกุมารตังกู่นอนเซาอยู่ก๋างดง จุมผีพงยักษ์ฮ้ายเตียวต้องพายไปมา ขุนอินตาฮู้แล้วก็กราดแก้วผายพานจากสวรรค์ เตศน์ต้องลงสู่ห้องไพรสน เนรมิตตนบ่จะเป๋นหนูป่าตั๋วงาม แล่นมาต๋ามกิ่งไม้แล้วเต้นใส่สองขา ทศวราผู้เป๋นน้องสะดุ้งฮ้องวายวายว่า หนูมาไก๋ตี้ไก๋ยี่เขี้ยวใส่ปูนกลัว เต้นใส่ตั๋วแห่งข้าปี้อย่าจ๊าเร็วปัน ยับเอามันหื้อได้ เอาค้อนใส่สันหลัง ผู้ปี้ฟังกำน้องบ่กึ๊ดปล้องสงสัย รีบเร็วไวยับได้ยังหนูตั๋ว หนูใหญ่ตั๋วงาม กล่าวกำลามบ่จาว่า กูจักฆ่ามึงต๋ายหื้อวำวายมวยม้าง บ่หื้อค้างยืนไป หนูก็ไขตอบถอยว่า ขอจุ่งปล่อยวางตำ จักเป๋นกรรมบาปกล้ากั๋นตั๋วข้าเมื่อมอน ก๋างดงดอนป่าไม้ ข้าหากได้หันมา ยังของนานาหลายสิ่ง วิเศษยิ่งหลายอัน ข้าจักไขปันบอกกล่าว หื้อฮู้ดาวตางไป ในดงไพรป่ากว้าง ตี้อยู่จ๊างสิงห์เสือ ไปตางเหนือจากนี้ ข้าจักจี้ไขปัน ข้าได้หันยังหนองน้ำใหญ่ น้ำนั้นใจ้สามาน ดั่งคำขานล้อมหล่อ เฮาเล็งผ่อแดนไก๋ หันน้ำใสมะมาบ กันว่าได้อาบลอยดำ ในน้ำคำนั้นเล่า แม่นแก่เฒ่าจรา มีก๋ายาเหี่ยวแห้ง ต๋าบ่แจ้งหันหน จักก๋ายเป๋นคนพงหนุ่ม สีหน้าจุ้มมีวัน มีผิวพรรณพิราช งามสะอาดปอต๋า ก๋านเด็กขาได้อาบตี้ต้าราบหนองคำ เล่นลอยดำหื้อไขว่ ตั๋วจักใหญ่สูงมา ดั่งวัสสา 19 งามแต๊เล่าเหลือคน ก๋างหนองโมนนั้นไซร้ มีเก๊าไม้เป๋นหญ้า แม่นมรณา ต๋ายจากละตอดซากเถิงปี๋ เอายาดีนั้นใส่ ย่อมฟื้นได้คืนมา มีรัตนาผาเสริฐ คือแก้วเลิศกวนเมือง ใส่ถุงเหลืองห้อยไว้ตี้เก๊าไม้ยายาม อยู่ก๋างหนองคำวิเศษ เป๋นแก้วติบเตศเจียงคาน อธิษฐานใจ๋ใฝ่มักใคร่ได้อันใด ย่อมสมใจ๋กู้เจื้อต๋ามใฝ่เอื้อผาถนา สู่สองขาปี้น้อง มาตกตอดดองดงเดาะดงดาน ย้อนสมปานปางก่อน หากจักสอนนำตาง จุ่งรีบวางตั๋ว ข้าอย่าได้จ๊าเร็วปัน กั๋นเถิงวันพูกเจ้าก้อยไต่เต้าไปก้อยต๋ามแนวฮอยข้าบอกกล่าว จักฮู้ข่าวสัจจัง กั๋นหันยังหนองใหญ่ หันต้นไม้ยายำ หันถุงคำห้อยไว้ตี้เก๊าไม้ก๋างหนอง กั๋นสู่ปองเอาได้ จักผาบเสี้ยงไขว่ปัตภี มีฤทธีอาจกล้า ลือตั๋วนาจุมปู กั๋นว่าหนูกล่าวแล้วก็กลาดแคล้วหายไป ก็มีหั้นแลนา ตัสสาวิภาตาจารัตติยา กั๋นคืนนั้นแจ้งรุ่งสายฟ้าปุ้งเรืองลาย สองสายใจ๋อ่อนน้อย กึ๊ดรอดโกะ กึ๊ดฮอดถ้อยกำหนู ว่าควรไปดูหื้อแจ้ง หื้อเสี้ยงแห่งสังกา จิ่งไกลกล้าไต่เต้า จากปื๊นเก๊าไม้ลุงคำ ไปต๋ามกำตี้หนูกล่าว ก็รอดดาวโบกขรณี สันฐานมีสีแจ้ง ดังคนแต่งดังดาสกุณา น้อยใหญ่บินควักไขว่สะสน ดอกนิลบุณดอกป๊าน มีจุดานนาน้อม น้ำเป๋นคำมะมาปอสราบสายต๋า หันรุกขาใบกำอยู่ก๋างน้ำโบกขรณี กิ่งก้าน มีปูนผ่อดอกเป๋นจ้อบานเรือง มีธงเหลืองห้อยไว้ แม้นเป๋นเก๊าไม้ยายามสอง องค์คำหันแล้วดังหนูแก้วไขปาน จึงปากั๋นลงอาบตี้ต้าราบวังธาร บ่ปอนานสะร่ำเนื้อตั๋วพร่ำสูงมา ดังมีวัสสาได้ 19 ปี้น้องเต้าเปียงกั๋น มีผิวพรรณพิราชงามสะอาดเจียงคาน ส่วนกุมารผู้ปี้บ่มีตี้สงสัย จึงลงไปแถมเล่าไปตี้เก๊ารุกขา อันเป๋นต้นหญ้าวิเศษตั้งอยู่เขตก๋างหนองก้อยรีปอง เข้าใก้หักกิ่งไม้เอามา ตั้งถงปาใส่แก้ว กั๋นได้แล้วขึ้นหลัง ขึ้นไปยังบนฝั่ง ปี้น้องนั่งก้อยแยงหัน แก้วแป๋งก้ามากตี้แต๊หากกวนเมือง เจ้าบุญเรืองผู้ปี้ก็กล่าวจี้ขีญา ว่าแก้วนี้นาใจ้จะเป๋นแก้วฟ้าเมืองอินทร์ แม้นอาจิณใคร่ได้ยังของเครื่องใจ๊ครัวตาน กั๋นอธิษฐานเมียนแล้วบ่กลาดแคล้วมีมา ส่วนไม้นี้นาวิเศษ หนูได้แจ้งเหตุอุบายว่าแม่นคนต๋ายละพรากตอดละซากเถิงปี๋ เอายาดีนี้ใส่ย่อมฟื้นได้คืนมา ตังสองขา น้องปี้มีใจ๋กรี้เจยโจม อภิรมย์หน่อยหน่วยแก้วได้พร้อมแล้ว ยาดีแล้วละหนีจากหั้น บุบุนดันดงดอน ค่ำก็นอนยังจอด แจ้งแล้วก็สอดเตียวไป ลัดดงไพรดันป่า ก็เอาซื่อหน้าเป๋นหมาย ก็มีหั้นแลนา เต กุมารา อันว่าสองกุมารปี้น้อง แอ่วเถื่อนท้องดงดาน มีใจ๋บานจื้นสู่ ล่าเล่นอยู่ในดง สบายโถงวิเศษ แก้วติ๊บเตศเมืองอินทร์ ตังยากิ๋นลอกคาบ อาจจักผาปัทภี สองบุญมีปี้น้อง บ่ฮู้จ้องหันหน ไก๋เมืองคนหลิ้วโลด หลายร้อยโยชน์กานะนา คะนิงหาจ้องจอง ใคร่ปอกห้องเวียงใจ๋ ลัดดงไพรดันป่า เอาซื่อตังหน้าเป๋นหมาย วันคืนหลายล่วงแล้ว สองหน่อแก้วเดินดง กั๋นต๋าวันลงก็จอด แจ้งแล้วสอดเตียวไป ยังมีในวันนึ่งเล่า สองหน่อเนาหิวแฮง เตียวบ่แข็งอิดอ่อน จึงยั้งหย่อนนอนเซา ปื๊นฮ่มเงา ไม้ใหญ่ตี้จิ่มไก๋ดอยผา ลมก็จ่อยมาสะอาซอย ลวดมะม้อยหลับไป ก็มีหั้นแลนา ในกาละนั้นไส้ ยังมียักษ์ใหญ่ทะลงเมือง ฤทธีเรืองยศยาว ผาบตั๋วดาวดงดอน อยู่นครใหญ่กว้าง ตี้จิ่มข้างไก๋ราชกิลี เสนามีอันหมื่นอยู่ระรื่นแนกั๋น ส่วนเจ้าหอจันทร์ยักษราช ตุ๊กข์ไม่หมาดมองขี เหตุบ่มีหน่อเนื้อ ไว้สืบเจื้อแตนเมือง มีกำเคืองข้ำเจ้าเถิงแก่เฒ่า รวยแรงเปียธิแข็งหลาย ลูกมาต้องถูกสันดาน บ่ปอนานสักหยาด ก็กล้ากลาดมรณา กำโศกา โศกใหม่เกิดขึ้นไขว่ปุรี เสนาบดียศใหญ่ ผู้ฮู้ไขว่สรรพก๋าน ก็หื้อโยธาหารไปป่าวฮ้อง ไปไขว่ห้องเวียงใจ๋ หื้อคนในไพร่ไตฮู้แจ้งไขว่ต๋ามมี ว่าบัดนี้เจ้าปุรี ธิราชจีวิตขาดบำวาย หื้อญิงจายจุผู้ได้กล่าวอู้ปันกั๋น แถม 7 วันไปหน้าจักเผาเจ้าฟ้าบุญเรือง หื้อเจ้าเมืองจุผู้ออกไปสู่ดงดาน หากวางฟานแรดจ๊าง นำมาห้างกิ๋นปอย เซาะต๋ามดอยน้อยใหญ่ ผับเสียงไขว่ดงนา ยับสัตว์นานากู่เจื้อ นำมาเปื้อกิ๋นสุม จักจุ่มนุมพร้อมหน้าเผาเจ้าฟ้าเฮาลาแลนา กั๋นได้ยินเสียงเป่ายักษ์หาดเห่าหลวงหลาย ก็ผันผายบ่จ๊า ออกเซาะล่ากวางฟาน ผับดงดานเถื่อนทอง เสียงโห่ฮ้องเนืองนาน บุญเครือวานคุ้มไหม้ เปื้อเซาะไล่แสวงหา ยังสัตว์นานาป่ากว้าง พ่องก็ได้จ๊าง พ่องก็ได้กวางทลาย พ่องได้ควายละมั่ง วอกหน้าครั่งเป่าเฟย ยักษ์ก็เลยไล่ได้เอามาไว้กิ๋นสุม สัตว์จุ่มนุมในป่าเต้นสะสวาเป๋นสาย แล่นหนีต๋ายบ่อยู่ บ่ปอหมู่ ป่าปอลู่เป๋นกอง ยักษ์ปุ๋มป้องแล่นไล่ สนั่นไขว่ไพศาล ยังมียักษ์ต๋นนึ่งเล่า มันบ่เข้าเจ้าจุ่มใจ๋ บ่หุมตวยเจ้าหมู่ มันออกสู่ดงเขียวไปคนเดียว บ่มีเปื้อนก้อยดันเถื่อนดงตาล ก็ไปหันใส่สองเจ้าตี้ปืนเก๊าเฟยหน้า นอนหลับต๋าสอดสอด บ่ฮู้รอดอันตราย ยักษ์ผีพรายเข้าใก้เป่ามนต์ใส่สองสะหลี หื้อหลับดีบ่ตื่น บ่ฮู้ฟื้นกายา ยักษ์ดงนาใจ๋ถอย ยินจื้นจ้อยจมบาน ว่าจุมอาหารใต้ฟ้า บ่ลำกว่าเหลือคน กูมาดนเข้าใส่ เป๋นโจคใหญ่หนานำ มันก็กำสองเจ้ายัดใส่เข้าถุงปา รีบออกมาบ่จอด ต่อเต้ารอดเมืองมาน แล้วเรียวปั่นด่วนหาวไปสู่ดาวเฮือนหลวง ยักษ์ปันปวงน้อยใหญ่มาพร้อมไขว่ตังโขง กั๋นวางลงบ่จ๊ากลางสองหน้าเย็นพราย แล้วก็ถวายขาบไหว้ซึ่งนางยักษ์ใหญ่ราชเตวี ว่าข้านี้มีโจคใหญ่ได้คนโลกใต้สองใจ๋ ข อยอถวายแม่เจ้าไว้กับเฮาวันลูน ยักษ์เขี้ยวสูนกล่าวแล้วก็เสกมนต์แก้วเจียงคาน ใส่สองกุมารตังกู้ หื้อได้ฮู้คิงมาก็มีหั้นแลนา สัพเพยักขา ก็อันว่ายักษ์ตังหลายหนุ่มเฒ่า หันสองเจ้าบุญลือต่างอาอือยื้อผ่อว่างามแต๊หนอสองใจ๋ นางยักษ์หลายน้อยใหญ่วังแวดไกล ถาลามมาว่างามแต๊กา จายอ่อนผิวบ่ผ่อนมีสะหลีมาปูนดี ใคร่ได้เอาไปไว้เป๋นผัว พร่องก็มาใค่หัวตั๋วฮอง ว่ากวนเข้าต้องเฮารา 7 วันมาไปหน้า ก้อยลาบสะสมกั๋น เสียงเนืองนั้นสะสู่ ปอบ่ฮู้ไปใด บอกกั๋นไปสะเศร้า ฮู้ไขว้ดาวปุรี ส่วนยักขินีหยาบจ๊า อันเป๋นไม้ผัวต๋าย เล็งหันจายสองหน่อ ดะปากร่อสับปัน ว่าจิ๊นมันมันแต๊ใส่ กูหากได้เกยกิ๋น คนเตียวดินนี้เล่า กิ๋นกับเหล้ายามแลง บ่ถ้าแก๋งหรือลาบ เกี้ยวสวาบตึงลำ ยักษ์อธรรมแม่ไม้กล่าวตางฮ้ายหลายประก๋าน ส่วนสองกุมารปี้น้องตกอยู่ห้องโรงกั๋น ยักษ์ดงตันตั๋วใหญ่วังแวดไวจุไป ยินกลัวต๋าย หลายแลจิ่งแส้งกล่าวแก่กำดี ว่าข้าแด่แม่เตวี เป๋นเจ้าข้าหนุ่มเนาสองใจ๋ บ่กลัวต๋าย สักหยาดย้อนบ่มีเจื้อจาติขะกูล ตังวงศ์มูลปี้น้อง บ่อ่วงข้องคนใด เต้ากึ๊ดใจ๋จะใจ๋ ใคร่เกิดใหม่หลายหน บ่มีคนจักฆ่า จิ่งเข้าป่าเตียวจร สอดดงดอนป่าไม้ มาปะใส่ยักขา เป๋นลาภาผาเสริฐ จักได้เกิดไปลูน เปื้อกระตำบุญหลายจาติ ตูกึ๊ดขวาดไปมา แม่พญานีเล่า จักโศกเศร้าเหลือหลาย ย้อนผัวต๋ายพรากข้าง ตุ๊กข์บ่ห่างเสียต๋น ก่วงเมาวนฮ้อนไห้ เป๋นแม่หม้ายตกผาน จักเปิ้งหลานยินยาก ลูกเต้าหากเหลือแฮง ผัวฮอมแป๋งต๋ายกว่าคนตั๋วหน้า เตียนขวัญคนใดหันย่อมเว้น บ่ฮ่วมเส้นตางเตียว ตั๋วคนเดียวเปลี่ยวว้าง อยู่ผาสาทกว้างเจียงจีน ดังอยู่ดินต่ำใต้ฮ้อน เอาไหม้ภายใน จักตุ๊กข์ใจ๋หลายหลาก ดังเยี่ยมฟากวิดตง เป๋นดังวงแหวนใหญ่ แก้วบ่ใสหรืองาม ใผบ่ถามใฝ่ฮอย ใผบ่ถามถอยจะเติง อยู่เริงเริงปางเป่า ตราบต่อเต้ายาวจีวัง ก้านแม่ยังมักใฝ่ใคร่หื้อยักษ์ใหญ่ขึ้นมา ตูมียาลอกคราบอานุภาพเหลือหลาย ยาคนต๋ายบ่ฟื้น หื้อได้ตื่นขึ้นมา ก ก๋านแม่พญาเจ้าฟ้า ปล่อยตั๋วข้าตังสอง ตั๋วจักลองจามใส่ หื้อยักษ์ใหญ่ภูธร อันเมื่อหม่อนกล้าพรากจีวิตจากกายา ฟื้นขึ้นมาดังเก่าเป๋นเจ้าเล่าสองหนแลนา ตังสุตั๋วยักขินียศยาว ฟังกำกล่าวไขขาน มีใจ๋บานบอดน้อย จึงตอบถ้อยกำไปว่ากำอันใด สูกล่าวหื้อฮู้ข่าวขีญา กูอาสาจ๋าขามบ่ล่วงข้ามสัจจัง แม่นสูยังอย่าได้หื้อพญาใหญ่ขึ้นมา เป๋นพญาดังเก่า เป๋นเจ้าเล่าสองตี้ ของกูมีหลายสิ่ง ย่อมก้ายิ่งหลายอัน กูจักปันกูเจื้อต๋ามใฝ่เอื้อผาถนา ก๋านว่าสูยาบ่ได้ กูบ่ไว้วางไป จักเร็วไวกาบกว้ากิ๋นต่อหน้าเสนาบัดนี้แลนา นิฏฐิตัง ขีญา สังวรรณนาวิเศษ จ๋าฮ้องเหตุยังธรรมเตสนานางนวลคำ ต๋อนตี้ 4 ก็บังคมสมเร็จเสด็จ ญาติโยมตังหลายได้ติดต๋ามฮับฟัง นางนวลคำจบกั๋นไปแถมต๋อนนึ่งแล้ว ก็โป่งวางไว้เต้าอี้ก่อนเนาะ เดี๋ยววันต่อไปก็ก้อยปบก้อยปะกั๋น ม่วนกู้ต๋อนกู้ต๋อนเน่อ ใผเฮาบ่ได้ฟังต่อๆ กั๋นก็เหมือนยังจะขาดไป วันนี้ ต๋อนนี้ สองกุมารเจ้า หลังจากตี้หนีจากป้อจากแม่ โดยเฉพาะแม่น้า เข้าป่าไป ฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ได้ส่องฮู้เล็งหันว่าต๋นบุญก่ำลังตุ๊กข์ยาก ก็ได้เสด็จลงจากสวรรค์ฟากฟ้าลงมาจ้วย โดยแถลงเป๋นหนู หนูปุ๊ก หนูตั๋วใหญ่ๆ เนาะ เต้นเข้าเต้นเข้ามาใส่น้อง น้องก็สะดุ้งฮ้องต๋ายฮ้องวาย บอกหื้อปี้ ปี้ก็ฟั่งจับฟั่งยับเอา แล้วก็จะทำร้ายจะฆ่าหนู พญาอินทร์ในร่างหนูก็บอกกล่าวว่า โอ้ จะไปฆ่าเฮาเน่อ เฮานี่บ่ใจ้หนูธรรมดานะ ถ้าต้านป่อยเฮาไปนะ จะมีสิ่งบอกกล่าวหื้อ หนูก็บอกหื้อ วันพูก พระเจ้า ถ้าเตียวตางหน้านี้ไปเน่อ จะไปปะหนอง หนองนี้ โอ้ บ่ใจ้หนองธรรมดา เป๋นหนองวิเศษนะ ลงไปอาบนี่ ถ้าเป๋นเฒ่าแก่ก็จะก๋ายเป๋นคนหนุ่ม ถ้าคนหนุ่มน้อยลงไปก็จะมอกวัยฉกรรจ์ แล้วก็ก๋างหนองจะมีต้นไม้ลุงคำอยู่หั้นต้นนึ่ง ต้นไม้นี้เป๋นไม้วิเศษ สามารถตี้จะเอาไปเป๋นยาได้ ใผต๋ายแล้วก็เอายานี่ฝนเข้าใส่ปาก ก็จะฟื้นคืนมา แล้วก็จะมีถุงเน่อ ถุงคำ ถุงเคินถุงคำห้อยตี้ต้นไม้หั้นก็เอาไปตวย ในหั้นจะมีแก้ววิเศษ ถ้าบ่เจื้อ ก็วันพูกไปผ่อก่อน จากนั้นหนูก็แวบไป วันพูกเมื่อเจ๊าตึงสองปี้น้องไปก็ไปปะเสียแต๊ ปากั๋นลงอาบ ปรากฏว่าร่างก๋ายก็สูงใหญ่เต้าเปียงกั๋นหมด จากตี้รูปร่างหน้าต๋าบ่ค่อยเต๋มร้อย บ่าเดี่ยวนี้ซ้ำงาม แล้วก็ได้ไปปะ เอาไปเอากิ่งไม้ ไปเอาถุงดังตี้พญาอินตาได้บอก แล้วก็เตียวต้าเตียวตางกั๋นไปตางหน้า จ๋นบัดนี้ไปเถิงเมืองยักษ์ปู้นละเน่อ ซึ่งเมืองยักษ์นี่ป้อพญายักษ์ก็ต๋าย ก ก่ำลังดาป่วย สั่งเสนายักษ์ตังหลายไปเซาะสิงสารสัตว์ กวางฟาน อะหยังมั่วตี้มันกิ๋นได้เอามา แล้วมียักษ์แหมต๋นนึ่งบ่เข้าหมู่ แหวกตั๋วไป ไปปะใส่สองกุมาร คือทัสสวรกุมารกับสุรเมขะ ก็เป่ามนต์เข้าไป แล้วอุ้มเอาตึงสองนี่ไปสู่เมืองยักษ์ พอไปเถิงตี้ก็เป่าคลายมนต์ จะกิ๋นเนาะ โอ้ ยักษ์ตังหลายดังดะปากโตะโดะดะดะ โอ้ อาหารอันโอชะมาละลูก แล้วก็ก่ำลังเถิงเวลาตี้จะกิ๋น ตึงสองก็บอก โอ้ จะไปฟั่งกิ๋นเฮาเตื้อ กิ๋นนี้บ่ยาก กิ๋นเมื่อใดก็ได้ เฮาก็ตึงบ่ใจ้กั๋วต๋าย เฮาก็ใค่ต๋ายเหมือนกั๋นนะ เปื้อจะได้ปิ๊กมาเกิดใหม่ เกิดมาจากนี้มีก้ากรรมก้าเวร แต่ว่าขอทำบุญเหียก่อนเนาะ คือต๋อนเนี้ยแม่พญาอยู่คนเดียวเปลี่ยวเอกา ป้อพญาต๋ายละ ใผก็ตึงบ่ใค่สุงสิงแหมน้อย แล้วลูกก็บ่มี หลานก็บ่มี บ่มีกู้มีกิมอยู่ โศกเศร้าเหงาหมอง ถ้าใค่ลองผ่อเนาะ เฮาจะลองหื้อป้อพญาฟื้นคืนมาอยู่กับแม่พญา จะเอาก่อ โอ้โธ่ แม่ยักษ์ได้ยินอี้ดีใจ๋อะ เอาเลย ถ้ามันเป๋นอย่างกำสูว่า อะหยังมีข้าจะหื้อหมด ใค่ได้หยัง แต่ถ้ามันมี ระวังสูต๋าย มาเถิงนี่จบพอดี ก้อยฟังกั๋นต่อไปว่า สองกุมารจะยาได้ก่อ แล้วอะหยังจะเกิดขึ้นต่อไปไปหน้า ก้อยติดต๋ามถ้าฟังไปในนางนวลคำ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ก่อนเน่อ ก่อนตี้จะเปิดหน้าไมค์ฮับฟังเช็คสัญญาณจากญาติโยมศรัทธา วันนี้ขออนุโมทนาบุญขอบคุณเน่อ กับคุณโยมธีรบุญ ลักขคำ คุณโยมณัฐนันท์ มูลพงษ์ คุณโยมธนารัตน์ แก้วน้อย บ้านสันป่าสัก หวนก๋าน หนองแฝก สารภี ตะวาได้นำเอาผ้าห่มพระประธาน ซึ่งเปิ้นถักร้อยเย็บย้อมโดยฝีมือตั๋วเก่า คือของโยมปี้ณัฐนันท์พร้อมครอบครัว ได้นำมาถวายตี้วัดวังสิงห์คำเน่อ ขออนุโมทนาบุญขอบคุณมา ณ โอกาสนี้ตวย ในส่วนของก๋านก่อสร้างพระเจ้าทองคำนั้น ก็ขอขอบคุณญาติโยมเน่อ ตี้ได้กึ๊ดใจ๋ได้ใคว่ใจ๋ตันเติง สร้างบารมีธรรมร่วมกั๋น ในก๋านตี้เฮาจะหล่อสารูปพระพุทธเจ้าด้วยทองคำบริสุทธิ์ ไว้ในศาสนาองค์พระผู้มีพระภาคเจ้าเฮานี้ ตี้วัดวังสิงห์คำ ขอขอบคุณทุกท่าน และก็ขอจะเจิญเจริญปอนเน่อ เฮายังต้องก๋านทานน้ำใจ๋แรงจิตแรงใจ๋ จากญาติธรรม อี่ป้ออี่แม่ญาติโยมไปเรื่อยๆ จ๋นกว่าจะได้ทองคำรูปพรรณครบ 108 บาท ก็จะได้ประกอบพิธีหล่อหลอม หรือจัดสร้างเป๋นพระเจ้าทองคำไว้เป๋นตี้กราบไหว้ต่อไป ใผจะเป๋นผู้มีบุญญาบารมีเน่อ ได้ร่วมกั๋น ถ้ามีบุญบารมีร่วมกั๋น มันตึงได้สร้าง ถ้าบ่มีบุญบารมีร่วมกั๋น จะใดมันก็ตึงบ่ได้สร้าง แหนมจะประกาศจะใด ถ้ามันบ่มีใจ๋ บ่มีบารมี เปิ้นฮ้องว่าบุญบ่ได้สร้างร่วมกั๋น ส่วนหมู่เฮาอี่ป้ออี่แม่นี้ เฮาได้สร้างบุญบารมีร่วมกั๋น ต้านใดมีเจตนาใค่สร้างบารมีธรรม บุญญาบารมีในก๋านสร้างพระเจ้าทองคำไว้ ก็เจริญปอนเจิญได้ตี้วัดวังสิงห์คำทุกวันทุกเวลาเน่อ หรือจะโอนเข้าบัญชี ตุ๊เจ้าก็จะได้เก็บไว้จ๋นกว่าครบ จะได้ดำเนินก๋านต่อไป ขอบพระคุณทุกท่านตวย ตี้ได้ร่วมโมทนาบุญ ท้ายรายก๋านวันนี้ วันนี้เป๋นวัน จะว่าวันสำคัญก็บ่ใจ้ เป๋นวันแห่งวัยรุ่น วันนี้เป๋นวันของเขา วาเลนไทน์กะ วันนี้ดอกกุหลาบจะขายม่วนเน่อ จากดอกกุหลาบนี่จากมัด 40 บาท วันนี้จะเป๋นดอก 100 นะ วันพูกวันฮือนี่จะไปลืม วันศีลตี้จะเถิงนี่ ก็จะเป๋นวันสำคัญในตางพระพุทธศาสนา วันมาฆบูชา ก็จะไปหื้อความสำคัญตางนี้นัก นำไป อันนี้เป๋นวันของวัยรุ่น ลูกหลานต้านเต้าก็กึ๊ดพิจารณา จะฮักไปแปงใผก็กึ๊ดผ่อตวย จะไปฟั่ง จะไปผ่อกั๋นตี้หน้าต๋า ผ่อตางใน ผ่อจิตผ่อใจ๋กั๋นพ่อง ละอ่อนบ่าเดี่ยว คนบ่าเดี่ยวผ่อกั๋นตี้หน้าต๋า แต่ตางในนี่บางตี้ก็ใจ๊ได้เพราะดี บางพ่องก็บ่ดี กึ๊ดพิจารณาหื้อดีเน่อ วันนี้ปี้น้องศรัทธาตางละปูนเน่อ บึดเมื่อคืนก็ปะกั๋นตี้วัดป่าบุก ตำบลแม่แรง อำเภอป่าซาง จังหวัดละปูน งานบำเพ็ญกุศล พระราชทานเพลิงศพ หลวงป้อต้านพระครูสีหสุวรรณวงศ์ ครูบาสิงห์ทอง อินทวังโส เมื่อคืนนี้ได้รับนิมนต์ไปเตสน์เตสนาธรรมปื๊นเมืองเหนือ ก็จะได้ไปปะกั๋นตี้หั้นเน่อ ก็ขอเจริญปอนเจิญญาติโยมตังหลายไปฮ่วมกั๋นตวย ท้ายรายก๋านวันนี้ ใผจะอู้จะเอ่ย ใผจะแจ้งผลก๋านฮับฟัง อยู่ตี้ไหนฟังตางใดพ่อง ก็ได้รับเมตต๋าเพิ่มขึ้นมาแถมคลื่นความถี่ของวัดป่าแดง ในโซนตางในฮั้วในเวียงเฮานี่ก็จะฟังกั๋นได้ 92.25 เป๋นโอกาสอันดีของญาติโยมเน่อ มันหลายคลื่น อย่างวัดหนองกายนี่ก็สามคลื่น สามสถานี ของวัดฝายหินแม่ค่ายหลัก แล้วก็เพิ่มมาของวัดป่าแดงแหมสี่ห้าคลื่น ลองผ่อว่าใผฟังตี้ไหนพ่อง สัญญาณเป๋นจาใด ปี้น้องตางเจียงฮายก็เหมือนกั๋นเน่อ ถึงแม้จะเป๋นยามค่ำยามคืน ถ้ากึ๊ดฮอดกึ๊ดเถิง กึ๊ดเติงหาตุ๊ลุง โทรศัพท์มาได้เน่อ 0817836540 เจ๊านี้มีก่อจ๊า หยังมาดักปิ้งบินบอย ใผฟังตางไหน หนาวก็บ่ใจ้หนาวลูก ลุกกั๋นได้ละก้า ลุกแล้วก็สัญญาณส่งเข้ามาเน่อ ฟังจากคลื่นไหนพ่อง ลองส่องผ่อหน้าปัดวิทยุ เตื้อจะได้ ผอ. แต่ละสถานีเปิ้นก็จะได้ฟังว่าคลื่นแต่ละสถานีไปเถิงไหนพ่อง ใผฟังตางใดพ่องก็โทรเข้ามา ญาติโยมตังหลาย เฮาเกิดมาปบพระพุทธศาสนา ก็จะไปละไปลืมหลักธรรมกำสอนขององค์พระผู้มีพระภาคเจ้าเน่อ ได้น้อมนำมาคิดพิจารณาเอามาใจ๊ ยิ่งปัจจุบันนี้ยิ่งจ๋ำเป๋นตี้จะต้องใจ๊ ในทุกยุคทุกสมัย หลักธรรมกำสอนขององค์พระผู้มีพระภาคเจ้า น้อมใส่จิตใส่ใจ๋ น้อมปฏิบัติ ถ้าทุกครอบครัวทุกท่านทุกคนมีเหมือนกั๋นหมด บ้านเมืองเฮาจะมีความสงบสุขร่มเย็น เฮาบ่เบียดบ่เบียนใผ ต่างคนต่างฮักจีวิต ต่างคนต่างฮักนวลสงวนตั๋ว ต่างคนต่างหวงเข้าของสัมปติ ถ้าเฮานึกเถิงเปิ้นเถิงเฮา ใจ๋เปิ้นใส่ใจ๋เฮา ใจ๋เฮาใส่เปิ้น อยู่ตวยกั๋นก็จะมีความสุข ก็ฝากไว้กับญาติโยมตังหลายตวยเน่อ โอ้ วันนี้มาละ แม่เลี้ยง ว่าจาใด เออ จากหนองก๋ายเนาะ เออ วันนี้บ่ไปไหนกา เออ เก็บผัก หืม อ๋อ เออ เออ ขอบคุณนะแม่เน่อ สาธุ เจริญปอน วันนี้แม่จันดี วิสุทธินันท์ จากเจดีย์แม่ครัว ได้รายงานผลเข้ามา นอกนั้นมีตางใดแหม โอ้ นับวันก็นับหายไป หายไปเนาะ ขนาดเพิ่มมาแถมหนึ่งความถี่ ก็ญาติโยมก็หายลง หายลง อ่ะ สายตี้สอง เจริญปอน จากตี้ไหน เออ ขอบคุณเน่อตี้ส่งสัญญาณเน่อ สาธุ เจริญปอน สายตี้สองจากแม่ห้วยเงินดอยสะเก็ด สองสาย สายตี้สามจะมีก่อ เจริญปอน ป้อหลวงว่าใด สาธุ ขอ สาธุ ขอสมปรารถนา เฮง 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 สำเร็จ สำเร็จ สำเร็จเน่อ สาธุ เจริญปอนเน่อ สายตี้สอง ป้อหลวงเจิดศักดิ์ สายตี้สาม แม่อุ๊ยหม่อนแสงคำ แสงบุญ ของอุ๊ยโทรเข้ามาตึงจ๋ำได้ ขอขอบคุณสามสาย สายตี้สี่จากตี้ไหน เจริญปอน เออ สาธุ ตุ๊ลุงนี่จ๋ำได้ละ จากแม่ห้วย อะหยัง แม่กวง สันทราย เจริญปอน สายตี้ห้า จากตี้ไหนมีก่อ มีก็จะไปแล้วเน่อ ห้าสาย น้อยลง น้อยลง สมละตี้เฮาบ่เอามาเจ๊า เจริญปอน สายสุดท้าย จากนะ จากแม่คือดอยสะเก็ดเนาะ สาธุ เจริญปอนเน่อ ใผ วันนี้ไป ใผก็ไปวันนี้ ว่าหยังวันนี้ใผไปแม่คือ อ๋อ นึกว่ามีงานแม่คือ เอ๊ะ ขอบคุณนักๆ เน่อ เจริญปอน เอาละเนาะ หมดเวลา เวลาหมด มีห้าสาย หกสาย ดีกว่าไม่มี หายไป หายไป ตุ๊ลุงก็จะหายไปพ่องเน่อ เอาละ บ่ต้องโทรเข้าละ หมดเวลาละ จะไปละ เวลามันจะเลยของเปิ้นเน่อ ขอนำรายการจากญาติโยมศรัทธาไปก่อนเนาะ วันพูกมาเจ๊าก็ปะกั๋นใหม่ ถ้าไม่เมื่อยเน่อ เพราะมันบ่หลายหรอก สิเหลือฟังสี่ห้าหกคนก็ลดพ่อง ฟังสดพ่อง หายไปพ่องแอ๊กกั๋นเนาะ แต่ถ้ามันโละโละโละวัน 40-50 สายนี่ บ่ขาด บ่เมื่อย เมื่อยบ่ได้ แต่นี่เมื่อยได้พ่อง เพราะฟังกั๋นบ่หลายละ ลดน้อยลงไป น้อยลงไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง